你是要那六國寶座，還是要這大明江山？你與豪格一旦自相殘殺，這大清還能保得住嗎？依宗妃用福臨順從天道啊，領紅牙兵入關塞啊！話我意欲謀反，我打嘅江山係你嘅，我喜歡嘅人亦係你嘅，這物本嚟係我嘅。一道道從家心鎖，一縷縷山溝難過，痴心竟朝無情火，真心相許也照萬人破，不可。